大家好，我係 Mr. Manso， 今日會為大家講呢就係 S5 嘅 Mastering Mathematics Exercise 12B Question 12。我睇下題目啦。In the figure, angle ABC equal 123 degree. Find angle AOC。呢度有少少尷尬嘅 angle AOC 呢有兩隻嘅，一隻呢就係紅色箭嘴指住個啦，我哋叫 minor 嘅。另外一隻呢，我哋叫住 theta 先啦，佢都係角AOC 嚟嘅，不過呢，我哋叫佢做 major 嘅啫，即係較大嗰個。既然題目呢就冇講清楚係揾 minor 啊定係 major， 咁我呢就會一次過揾晒兩隻先嘅。OK， 咁我會能夠揾到呢就揾到 major 嗰個。點解呢？因為呢一個呢係一個嘅 angle at centre 圓心角嚟嘅，咁我呢就會睇住 AC 兩點。我哋睇到啦 ，AC 嗰兩點呢就會射咗兩條半徑，同時間射咗兩條 chord 出嚟嘅。OK， 咁我哋就會考慮到呢angle at centre twice angle at the circumference 嘅。但係留意啦，嗰個圓心角angle at the centre 同埋個圓周角 angle at the circumference 一定要喺兩個唔同嘅 sector 嗰度嘅。你好快就會計到 theta 呢就會係246度噶啦。由於題目講得唔清楚到底係計 minor 定計 major， 所以呢我呢就列明咗我哋啱啱計嗰隻 angle AOC 呢就係major angle AOC 嚟嘅，係426度。咁至於隻 minor angle AOC 係點呢？喂，大佬，我哋用 angle as a point 就搞掂啦，360度啊！利用呢一個嘅 angle as a point， 你會計到 minor angle AOC 等於114度嘅。咁我 check 咗個答案，書裏邊其實就係問呢一隻嚟嘅。接住落嚟呢，我哋就要揾埋個 OAC 嘅 OAC 好計啊！佢係一個嘅等腰三角形裏邊啦，我哋揾到呢隻114啦。既然係等腰三角形，咪交代有對底角一樣咯 ，base angle isosceles triangle 啦。然之後用大家最熟悉嘅 angle sum of triangle 就會計到直角 OAC 就會係等於33度，咁就計完啦。多謝大家，拜拜。